আমি অখন দাবি চাই তার ফাঁসি অইতো। লে ফালাই দেখি আমার ফুরির গলা কাটা। ওই সময় আমি কইছি, সজীব ছাড়া আর কেউ আমার ফুরির ই কাম করছে না। হে আমার ফুরির এই টেকার কারণে আমার ফুরিরে হে কাটছে। আমার ফুরি চাবি দিছে না, হে টেকার লাগি আমার ফুরি কাটছে। আমি এগুলি নিশ্চিত। হে একলা কাটছে না, হে ষড়যন্ত্র করে, হে আরো কেউ আছে তার লগে। এর লগে কেউ আছে ষড়যন্ত্র। সজীব আপনার কিতা হয়? ভাইফুত লাগে। এই দিন আপনি, যেদিন ঘটনা ঘটে, এই দিন আপনি কই আছলা? আমি মেডিকেলে কামো আছলাম। না, মেডিকেলে আছলাম। মেডিকেলে আমার বাচ্চা ফুরির বাপ লইয়া মেডিকেলে আছলাম, উসমানীর। আপন না, মানে আমার মামুর ঘরর ভাইর ঘরর ভাইফুত। মানে তারে খুব অন্তর থাকি মায়া করছি, নিজর ফুয়ার লাখান। আমার ফুরিও তারে নিজর মার পেটর ভাইর লাখান দেখছে। বুঝছি, আমার এক বড় ভাই, আর একটা ভাই। ও মানে অন্তর থাকি মায়া করছে, তার লগে ঠিক ঠিকও করছে। মানে যেখানে হোক তার লগে নিছে, কইছে, "আয় ভাই, আয় আমার লগে।" আমি শিয়ান বেটি একলা যাইমু কিলা? আমি ভাবছি নি, আমার ফুরিরে হে অতটুকু আমার ভিতরে আঘাত দিয়ে আমার ফুরির ভিতরে মারি লিব। আমি তো কল্পনা করছি না, আমার ভাইফুত আমার ফুরি মারি লিব। আর আমার বাসার মধ্যে আর কেউ নাই, হে ছাড়া। আমার বাসা একবারে খালি। মারলো কিতা লাগি? আমার তো ঘর থাকি টেকাও নাই, আমার ফুরির দুই জোড়া কানের তো নাই, আবার আতো তো আংটি আছে। আমার সামর্থ্য যতটুকু, অতটুকু আমি জানি, আমি তো আর বেশি কওয়া যাইতাম না। আর আমি জানি না তো হে সন্ত্রাস। কোনোদিন উঠে। এদিনকা কোনো লড়াচড়া পাইছি না, আমি বুঝছি মনে হয় ঘুমো। একটু সামান্য ঘরটা ঝাড়ু দেয়, আমি আমার আবার ফুতে দিছে, মাথায় কিতা করে, খালি মাথা ঘুরা, মাথা ঘুরা, কইতা পারি না কিচ্ছু। বাদে আমার হউরি আইছে, পরে আমারে ডাক টুক দিছইন, "কিতা গো, আমার ফুরি অখনো উঠলা না কেনে?" আমি কই, "আফা তো উঠছে না আম্মা অখনো, কিতা কইতাম?" ও আমার হউরি আমি একলগে গেছি, ওই অবস্থা আফার, গলা কাটা। আর কিচ্ছু কইতারি না। হে কোন লোভে এই কামটা করি লিল? আমার তো জানা মতে আমার টেকা ছাড়া আর তো কোনো লোভ নাই। আমার ননদরে তো মারবো। হে তো আরো খোলা ভাড়া, কিন্তু আইছে গেছে। হে তো আর এই যে জানে না আমার ঘরো তো টেকা আছে। আর পুলিশও আমার ধন্যবাদ, তারা যতটুকু আমার লাগি সহযোগিতা করতাছে। আমি ধন্যবাদ তারারেও জানাইতাছি, তারা আমরার লাগি বহুত সহযোগিতা করতাছে। আমি তাইরে মানে বাক্কা 10-12টা কল দিছি, 11:30টার সময়। 10-12টা কল দেওয়ার পরে আমি কই, "খালা সোনিয়া তো ফোন ধরের না, তে তাই মনে হয় কামো আর নাইলে ঘুমো আছে। তে খালা যাই গিয়া, আমারও তো কাম আছে গো মাই।" আমি কইয়া বাসাত গেছি গি, বাসাত গিয়া আমার বাচ্চারে খাওয়াইয়া আমি গেছি খালি কামো। কামো গিয়া ঢুকছি খালি তারার বাসাত, আর ফোন গেছে ওই সময় যে সোনিয়ার অলাখান অলাখান, মানে এই সময় 2টা আনুমানিক বাজে, যে সময় আমরা খবর পাইছি। খবরও মানে ফোনও আমরা ভালা করি বুঝতাম পারছি না। পরে আমরা তাড়াতাড়ি করি অনো আইলাম, আইয়া তো দেখি অলাখান অবস্থা। আমরা অতটুকুই যে যেই করিয়া থাকক, সজীব কিবা সজীবের লগে অন্য কেউ, আল্লাহ, আমরা আইনের মানুষরে কই, তারা আমরারে যতটুকু হেল্প করের, আরো আর একটু করতো। আমরা যেমন তারারও মা বাপ আছে, ভাই বোন আছেন, তারাও আমরারে ভাই বোন মনে করি আমরারে একটু সহযোগিতা করতা। আমরা দোষের, আমি এমনি সজীবের তো ভাবি ওই সম্পর্কে, আর সোনিয়ারও ভাবি। হে পুরা এক সপ্তাহ রইছে, 6 দিন থাকি 7 দিনের মাথাত হে রাত্রে হে খুন কইরে সকালে আলা হে যায়গা। আমরা কইতে পারি। খালি আমার বউ আছিল।